Hi viewers, welcome back to my channel. ఇవాళ ఒక స్పెషల్ వ్లాగ్ చేయబోతున్నాను. యాక్చువల్లీ ఇది నాకు చాలా చాలా స్పెషల్ వీడియో. ఎందుకు అనేసి అంటే మా హస్బెండ్తో చేస్తున్నాను కాబట్టి. అండ్ ఈ వ్లాగ్ కోసం యాక్చువల్లీ నేను చాలా డేస్ నుంచి అనుకుంటున్నాను కానీ కుదరలేదు. సో ఫైనలీ దిస్ ఇస్ ద డే అండ్ టుడే యు ఆర్ గోయింగ్ టు సీ మై హస్బెండ్ ఆన్ ద వ్లాగ్. సో ఎస్, లెట్స్ వెల్కమ్ సుధీర్. Hi, hello everyone, and welcome to Gayatri's channel. So thank you very much for all your support. ఇప్పటి వరకు మీ అందరు views and subscribes తోటి అట్లా I believe that she's doing a great job, and hope to see more subscribers and more views with this video and upcoming videos too. And I wish all the best to my wife Gayatri for doing this all this hard work and showing you all her clothes, ornaments, makeup, right? Yeah. Yeah. So I wish you all the best for that. Yeah. Thank you so much. So chala formal introduction chesinattu anipistundi. So I will tell you what is this vlog all about, okay? So ee video enti ante, this is a whisper challenge anamata. So the video is going to be like nenu నీకు ఇయర్ఫోన్స్ ఇస్తాను అండ్ ఐ విల్ ప్లే అ సాంగ్. సో అది ఫుల్ సౌండ్లో ప్లే చేస్తాను, నీకు ఏం వినిపించదు నేను ఏం మాట్లాడుతున్నాను అన్నది. నేను నీకు మూవీ డైలాగ్స్, ఫేమస్ మూవీ డైలాగ్స్ ఒక స్టేట్మెంట్, వన్ లైనర్స్ ఇస్తాను, అది నువ్వు గెస్ చేసి చెప్పాలి. సో లెట్స్ సీ హూ విల్ విన్. ఓకే, ఆబ్వియస్లీ యూ విల్ విన్. ఐఎమ్ నాట్ సో, అంటే అంత మ్యూజిక్ లవర్ ఏం కాదు నేను. ఇది సినిమా డైలాగ్లు. And you are not so bad at movie dialogues, okay? You are very good at movie dialogues. So, I am guessing that you are going to do it good. Yeah. Nen guest che lene moga, nu definite ka guest chestu. Chestu gaane nen basically Chiranjeevi fan. So, I am a big fan of Chiranjeevi. And Nagarjuna, yeah, my inspiration. So, and vaala chustam, chudam. Let's try. Okay. So, let's start with the first one. Let me know, yeah, AirPods petko. And let me know if you're able to listen to the song, okay? Yeah. I will try and play full beat on a song so that nee kem nene maatladutunnana vinipinchadu. Me too. Okay. Okay, let's go with the only first challenge song. Vi. Full sound pedtanu so that nee kem vinipinchakoddani. Oh, yes. Okay na? All right. So you will have to observe my lip movement, okay? Lip sync, okay. Yeah. First, okay? Okay, kada ni peak este peak kosta. Ha? Okay, mele getta kocham getta ala le rodata mele getta, okay na? Itu chudu nannu chudu ni vinipinchadu, okay? Mokke kada ni peak este peak kosta. Is this a dialogue or song? Dialogue. Mahesh Babu. Guess cheko, dialogue cheppo. No, I'll tell you which hero and afterwards chapter best thing kada naaku koncham idi. Okay, naa kuda konni telidu ee roju. Yeah, I'll let me, first tell me the hero name. Chiranjeevi. Okay, ha. Ever? Ha, adha main Chiranjeevi. Ha. Okay. మళ్ళీ చెప్పవా, అస్సలు అసలు ఫుల్ కేవల్స్ ఉంది, అసలు నాకు ఏం అర్థం కాదంటే. ఐఎమ్ వెరీ ప్యూర్ ఇన్ దట్. కెన్ యూ ప్లీజ్ పాస్ ఇట్? అసలు ఎంత టూ మచ్ అంటే పంజాబీ సాంగ్ పెట్టి చిరంజీవి డైలాగ్ చెప్తుంటే అది కూడా నువ్వు ఇంత మెల్లగా చెప్తున్నావు కదా, అర్థం కావట్లేదు. బట్ నాట్ పంజాబీ సాంగ్ ప్లీజ్. ఓకే, ఓకే, సరే. కొంచెం
చిరంజీవి మరి నాగార్జున మళ్ళీ నెక్స్ట్ నాగార్జున సెకండ్ ఏ చీటింగ్ అసలు ఇట్లా మాట్లాడుతున్నాడు చిన్నపిల్ల మాట్లాడుతు మాట్లాడుతున్నాడు నాకు ఏమి వినడట్లేదు చెప్పు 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 తొందరగా మన్మధుడు డైలాగ్ అసలు ఏమి వినడట్లేదు చెప్పు నా పేరు శివమణి నాకు కొంచెం మెంటల్ నేను మన్మధుడి డైలాగ్ చెప్తా ఓకే సో యు లాస్ట్ సో ఐ వాంటెడ్ నో ప్లీజ్ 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 అట్లీస్ అనదర్ సాంగ్ ఇదే సాంగ్ పంజాబీ సాంగ్ పెడితే అర్థం కావట్లే అట్లీస్ట్ వేరే సాంగ్ ప్లీజ్ ఓకే ఫైన్ అసలు ఎట్లుందంటే మైండ్ గేమ్ లాగే ఉంది కదా అసలు ఇంకా నువ్వు చెప్పేది మెల్లగా ఇట్లా చెప్తుంటే అర్థం కావట్లేదు నాకు అదే కదా మరి ఏమంటే సరే తెలుగు మాస్ బీట్ పెడతా చూస్తా ఏమాత్రం చెప్తావు ఓకే అల్లు అర్జున్ మ్యూజిక్ కొంచెం స్టార్ట్ అవ్వని చెప్తా I want to win, I want to answer at least one out of five because I don't want to lose it. Third one, okay. Third one. Na konjam dikkundi dani ko lekkundi. Da? Naaku konjam dikka undi dani ki konjam lekkundi. Hey, asal em artham ayyaledu endi idi ichcha అసలు ఇంత మంచి పాస్ పాట అంటుంటే ఆ పాట వెళ్తుంది దానికి నువ్వేమో మెల్లిగా హీరో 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 ఎవరు ప్రవళిక హీరో ప్రవళిక ఎవరన్నా ఉంటారా హీరో పవర్ స్టార్ పవర్ స్టార్ పవన్ కళ్యాణ్ సరే ఖుషి ఖుషి సినిమా తమ్ముడు నాకు కొంచెం తిక్కుంది దానికి లెక్కుంది నేను చెప్పిన అట్లీస్ట్ ఒకటేనా గెలుస్తాను నెక్స్ట్ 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 ఓకే ఐ యామ్ ఇన్ ద ఫామ్ నౌ చెప్పు ఓకే ఫోర్త్ వన్ ఎవరు కొడితే బిల్లు తిరిగి మైండ్ బ్లాక్ అవుతా వాళ్ళే పండుగడు ఇంత పెద్ద డైలాగ్ ఎక్కడ ఉంది జూనియర్ ఎన్టీఆర్ కాదు పవన్ కళ్యాణ్ కాదు నా ఫేవరెట్ మహేష్ బాబు ఎవరు కొడితే బిల్లు తిరిగి మైండ్ బ్లాక్ అవుతా వాళ్ళే పండుగడు ఎవరు కొడితే మైండ్ బ్లాక్ కొడితే మైండ్ బ్లాక్ అయితే వాడే పండుగాడు రెండు క్వశ్చన్స్ వెరీ గుడ్ ఎవడు కొడితే దిమ్ము తిరిగి మైండ్ బ్లాక్ వాడే పండుగాడు సో టెక్నికలీ నువ్వు క్వశ్చన్స్ ఆన్సర్ చేయాలి అంటే నీకు తెలుగు మాస్ పాటలు పెడితే నువ్వు ఆన్సర్ చేయాలి మరి పంజాబీ పెట్టి అర్థం కావట్లేదు నువ్వు చరిదిగా డైలాగ్ అడితే నాకు అసలు ఏం అర్థం కావట్లేదు తెలుగు మాస్ పాటలు పెడితేనే తెలుగు తెలుగు యా హెల్ తెలుగు పీపుల్ ఓకే సో చూడొద్దు నేను నేను చూడట్లేదు ఓకే వైస్ వేసి నెక్స్ట్ పాట ఓ అసలు యాక్చువల్లీ ఫైవ్లో నేను అసలు ఒక్కడ కూడా ఆన్సర్ చేయను అనుకున్నా కానీ టూ ఆన్సర్ చేస్తున్నాడు అంటే గ్రేట్ యాక్చువల్లీ మీరు కూడా ట్రై చేయండి ఇట్లా మీ గర్ల్ ఫ్రెండ్స్ తోటి వీళ్ళు ఇట్స్ వెరీ ఫన్ వెరీ ఫన్ అసలు నాకు ఎట్లుంది అంటే ఏదో ఎగ్జామ్ రాసినట్టుంది ఇప్పుడు చేయండి చాలా బాగుంది చేయండి వీకెండ్ వీకెండ్ చేస్తే ఇంకా సెట్ అసలు పాట ప్లే అవుతుంది నేను తెలుగు పాట పెట్టను పో నాకు తెలుగే కావాలి ప్లీజ్ హిందీ అసలు ఐఎమ్ పంజాబీ సాంగ్స్ ఏం అర్థం కావట్లేదు ఐ
యాక్చువల్లీ నేను నీకు ఒక ఫుల్ బీట్ ఉన్న సాంగ్ పెడదామని ట్రై చేస్తున్నా ఇందాక నుంచి. సరే, గౌతమ్ ఫేవరెట్ సాంగ్ అలా వైకుంఠపురం. ఓకే, క్వశ్చన్స్ ప్లీజ్. ఫామ్ లో నా ఫుల్ గా మ్యూజిక్ వస్తుంది ఫస్ట్. నేను ఇప్పుడు చెప్తే నీకు వినిపించేస్తుంది నేను ఏం మాట్లాడుతున్నాను. లేదు వినోడట్లేదు, ఐఎమ్ నాట్ చీటింగ్. అట్లా అన్నప్పుడు నేను ఇప్పుడు మాట్లాడుతున్నప్పుడు ఎలా వినిపిస్తుంది? దొంగ వేషాలన్నీ మాట వినడట్లేదు ఇప్పుడు చెప్పు. Yeah. Okay. Last question, right? Okay, వైపు చూడు. రెండో వైపు చూడాలని కోకు. రవితేజ. మాడిపోతావు. రవితేజ. నీకు ఇష్టం. హ? తొడకొట్టేదాల. ఏ జై బాలయ్య. బాలయ్య బాబు. బాలయ్య బాబు డైలాగ్ ఏది? ఏ సినిమా ఏ సినిమా? ఏను డైల్ హీరోస్ ని బట్టి. బాలయ్య బాబు బాలయ్య బాబు మళ్ళీ మళ్ళీ బాలయ్య బాబు. చూడు ఒకే వైపు చూడు రెండో వైపు చూడాలి అనుకోకు తట్టుకోలేవు మాడి. ఏ ఎక్కడుంది తెలుసా ఇది? చెవిటోడు ముందు మాట్లాడుతున్నట్టుంది నాకు అసలు ఏమి వినబడట్లేదు. నువ్వు గెస్ గేమ్ చేయకు, నేను ఏం చెప్తున్నాను అది చెప్పు. ఫ్లూట్ జంగం ముందు ఇటు చూడు. చూడు ఒకే వైపు చూడు రెండో. ఓకే, గాట్ ఇట్ గాట్ ఇట్ గాట్ ఇట్ గాట్ ఇట్. ఫేమస్ డైలాగ్, చూడు ఒక వైపే చూడు రెండో వైపు చూడకు. అదే జై బాలయ్య. ఓకే, 3 ఆన్సర్స్, ఐ యామ్ డన్. అస్సలు ఒక్కడు కూడా ఎవరైనా అంటున్నా నేను. వీకెండ్ వీకెండ్ ఈ గేమ్ ఆడండి, మీకు అసలు ఎక్కడ వెళ్ళక్కర్లేదు, ఇంట్లోనే హ్యాపీగా ఈ మైండ్ కి చాలా పవర్. మీ ఫ్రైడే మండే టు ఫ్రైడే వర్క్ ఎంత చేస్తారో ఈ సాటర్డేస్ కూర్చుని ఇట్లా వీడియోస్ ఇస్తే చాలు చాలమ్మా. ఫుల్ సౌండ్ పెట్టి నువ్వు అడిగే క్వశ్చన్స్ కి చాలా చాలా బాగుంది. సుధీర్ సక్సెస్ఫుల్ గా 5 కి 3 ఆన్సర్ చేశాడు కాబట్టి నౌ ఇట్స్ మై టర్న్. బట్ సుధీర్ 5 అడగలేను అంటున్నాడు, సో హీ విల్ ఆస్క్ మీ 2 అండ్ లెట్స్ సీ హౌ మెనీ విల్ ఐ ఆన్సర్. ఫోన్ కావాలా? యా. సాంగ్స్ ఇక్కడ నుంచి ప్లే చేయి. ఓకే. So let's see how many will I answer. ప్రతి ఒక్కరు మా సాంగ్స్ పెట్టి ఫుల్ ఫాస్ట్ బీట్స్ పెట్టి క్వశ్చన్స్ అడుగుతారు. మనం రొటీన్ గా ఎంఎస్ సుబ్బలక్ష్మి గారి ఫోటో పాటలు పెట్టి ఈమె క్వశ్చన్స్ అడుగుతాం. ఏం చేస్తుందో చూద్దాం. జో అచ్యుతానంద పెడుతున్నా. మై ఫేవరెట్ సింగర్ కాబట్టి లేదంటే వేరే పాట పెడతాము. దిస్ ఇస్ మై ఫేవరెట్ సాంగ్. ఈమెకి అడగాల్సిన క్వశ్చన్స్ ఏది? నువ్వు నాకు చెప్పకపోతే నేను ఇంక ఇలా కంటిన్యూ కంటిన్యూ అవుతుండు కానీ నేను ఆలోచించుకొని నేను ఇంకా అంటే నేను ప్రిపేర్ అయ్యి రాలే కదా, ఏ క్వశ్చన్ అడగాల అని ఆలోచిస్తున్నా. ఈమెకి ఫేవరెట్ మహేష్ బాబు. మహేష్ బాబు మహేష్ బాబు ఫేవరెట్ కాబట్టి మహేష్ బాబు సినిమాలో ఏది అడుగుదాం? గూగుల్ ఉంది, గూగుల్ చేసుకో. గూగుల్ చేసుకోవచ్చు కదా. యా, త్రివిక్రమ్ గారిది అడుగుదాం, మా గురువు గారిది. అమ్మా ఒక అంజలి, ఎప్పటికీ బోర్ కొట్టావు. చెప్పినా కదా ఈజీ వీళ్ళకి, అంటే దీన్ని బట్టి తెలుస్తుంది ఎన్ని సినిమాలు చూస్తుందా అనేది. ఇంకా ఇంకేది అడుగుదాం? వచ్చింది వచ్చింది సంపూర్ణ బాబు అడుగుదాం. గూగుల్ చేస్తాగండి, ఎందుకంటే మన డైలాగ్లు బాగుంటాయి. పాట వస్తుంది కదా, చీటింగ్ ఏం చేయట్లేదు నువ్వేమి. యు ఆర్ లిస్నింగ్ మై వాయిస్ రైట్? ఆర్ యూ లిస్నింగ్ మై వాయిస్? నో, ఐ కాంట్ హియర్ వాట్ యు సేయింగ్. ఓకే, వినబడట్లే కదా నీకు. నా ఫేవరెట్ సాంగ్ పెట్టి నన్ను అలా
ఓకే మన సంపనేష్ బాబు డైలాగ్ అడుగుతున్నా. ఆరాధించు ఆలోచిస్తాడు, బ్రతిమాలు దారికి వస్తాడు. ఏయ్ పారాగ్రాఫ్ చెప్పమనలే, ఒక సెంటెన్స్ చెప్పమన్నా. పారాగ్రాఫ్ కాదు కదా, ఇక ఇట్లా నేను ప్రిపేర్ కాలే అందుకనే ఇట్లా అవుతుంది. ఏమనుకోకండి, సరే చాలా చూస్తారు సినిమాలు. సో ఇట్ ప్రూవ్స్ దట్ always women are first compared to men. So epudaina itlane undandi, ekku itlane okandi, wife ni gelpivandi, you will be happy. Nu dannu gelpichadaniki nu odipoledu, okay, nuvu nijangane honesty tho odipoyo. You couldn't guess. No, I would have prepared something because I haven't prepared it. నేను ఏం ప్రిపేర్ అయ్యి రాలేదు కాబట్టి, లేదంటే నీకు మంచి మంచి అడుగుతుండే జాతకృతం మిడతం బొట్టు ఇట్లాంటివి అడిగితే ఎనీథింగ్ అట్లా చేస్తే అప్పుడు యూ వుడ్ హావ్ బీన్ బాంకర్స్. ఓకే బట్ ఎనీవేస్ ఇట్ వాస్ నైస్, గుడ్ ఎక్స్పీరియన్స్ అండ్ ఆల్వేస్ మేక్స్ యువర్ వైఫ్ గెలిపివ్వండి, వైఫ్ ని గెలిపియండి. So it will be healthy for you also. Yeah, right. So I hope you like this small vlog. This is a chinna fun kind of a video. So I hope you like this. And if you want to see more videos like this, and if you want to see Sudhir often in my videos, please tell him, comment lo mention cheyandi that you want to see him as well. Endukante I've been trying to get hold of him since a very long time. సుధీర్ బ్లాగ్ చేద్దాం రా అంటే హీ ఈజ్ లైక్ లేదు మా నేను వీడియోస్లో నేను కనిపించను, హీ ఈజ్ నాట్ యాక్చువల్లీ దట్ కంఫర్టబుల్ ఓవర్ ద కెమెరా. సో అందుకని ఇన్ని రోజులు పట్టింది యాక్చువల్లీ సుధీర్ని ఇంట్రొడ్యూస్ చేయడానికి మీ అందరికీ. సో దిస్ ఇస్ మై హస్బెండ్ అండ్ షీ ఇస్ మై వైఫ్ గాయత్రి చంద్రమౌళి. ప్లీజ్ ఎంకరేజ్ హర్ అండ్ సబ్స్క్రైబ్ అండ్ yeah, so if you like this video, the word of the video correct, if like, share and subscribe. Yeah, Gayatri Chandramouli and yes. If she's happy, I'm happy, so please like, share and subscribe her with more you know subscribers, so that you know koncham she will be also very healthy endukante untadu kabatti prathi okkaliki kavali, but appreciate, you know, if you I think that she's doing a fabulous job. So naaku telusu andaru, you know, people who does a very good job with the honesty, you will always encourage viewers and also subscribers chestarani anukuntunna, cheyandi. Thanks and have a great weekend for you and for us. Weekend for us and hope to see you in your video again. Let's take a break. Perfect, bye. So if you do like my video, please like, share and subscribe to my channel and don't forget to hit that like button. Bye.